안녕하세요. 30대 초반의 여성입니다. 이제 결혼한 지 1년 됐고요. 솔직히 여태까지 제가 참은 것도 정말 용하다고 생각합니다. 제가 남편을 처음 알게 된 것은 회사 직장 동료와 같이 한 식사 자리였습니다. 그때 저는 3년간 사귄 남자친구와 헤어진 상태였는데 헤어진 남자놈은 전형적인 나쁜 남자였습니다. 오래 사귄 연인이라 그런 건지 점점 저에게 막대하기 시작했고 급기야 욕설까지 서슴지 않았으며 그러다 바람나서 결국 저랑 헤어졌었죠. 저를 놔두고 바람 피웠다는 게 저에게는 큰 배신감과 함께 자존감도 많이 떨어졌고 너무 우울해있자 곁에서 보다 못한 제 동료가 제 기분을 풀어준답시고 데려간 식사 자리에서 남편을 정몰래 부르게 된 겁니다. 그러면서 다정다감한 남자라고 엄청 밀어주더라고요. 실제로 남편은 알면 알수록 연애할 때 진짜 다정다감한 남자였습니다. 아니 결혼 후에도 진짜 변함없이 다정다감했습니다. 그게 어느 정도였냐면 남편은 말도 좀 여성스럽고 배려하고 제가 말하기 전에 뭐 챙겨주려 하고 그렇게 세심한 만큼 자기가 좀 서운한 일이 있다면 잘 삐지는 그런 남자였죠. 나중에 남편과 사귀게 되면서 알게 된 사실이 어릴 적부터 사실 엄마랑 둘이서 살아왔다고 합니다. 아버지는 어디 갔냐니까 어릴 때 일찍 돌아가시고서 보험금이랑 친할아버지 또한 돌아가시면서 자기한테 남겨준 재산들로 인해서 모자람 없이 살았다고 하네요. 엄마인 시모가 재혼도 안 하고 아들이 초등학생 때부터 홀로 키웠다고 하더군요. 엄청 부유하진 않지만 그래도 넉넉하게 아들 하나 키우고 여자 혼자 먹고 살 정도는 되었나 봅니다. 그래서 엄마한테 효도하면서 사는 게 자기의 꿈이라고 엄마가 자기 때문에 희생하면서 하고 싶은 거 많이 참으셨고 진짜 본인 인생보다 아들을 위해서 사셨다고 하더군요. 그러면서 제 눈치를 보더니 자기는 결혼하면 어머니 모시고 살고 싶다고 우리 엄마 남한테 피해 한 번 안 끼치고 살아온 사람이고 자기가 결혼해서 집을 나가버리면 너무 서운하다며 나중에 결혼하면 자기 버리지 말아달라고 말을 했었다고 하네요. 남편도 그럴 맘도 없고 어머니 한 분만큼만 모시고 살고 싶다며 말을 했습니다. 뭐 그때는 그것조차도 좋아 보였습니다. 아들이 부모한테 저렇게 바르고 효도 잘한다면 좋은 거라고 생각했죠. 요즘 세상에 부모 버리는 자식들도 얼마나 많은데요. 그렇게 남편과 연애를 한 지 1년 반. 집에서 저도 나이가 30이 되자마자 언제까지 연애만 할 거냐며 1년 반이나 사귄 남자가 별로면 당장 헤어지고 괜찮다 싶으면 어서 결혼하라고 밀어붙이더군요. 그래서 남편의 이야기를 했더니 괜찮을 것 같다며 일단 남편을 데려와 보라기에 집에 인사를 드리게 했었죠. 부모님은 남편의 듬직한 모습과 깍듯한 모습에 마음에 들어하셨고 상견례 날짜를 잡고 싶으니 저에게 어서 남편 집에 인사를 가보라고 하더군요. 근데 그동안 남편이 설명해준 시어머니의 모습과 실제 제가 남편의 시어머니를 본 모습은 너무나도 온도 차이가 컸습니다. 남편의 설명만 들으면 세상에 하나밖에 없는 천사 같은 여자가 시어머니였는데 저한테는 정말 드라마에서나 볼 법한 깐깐한 여자 그 자체였습니다. 저를 처음 보자마자 아무 말 없이 빤히 쳐다만 보시다가 남자는 몇 명 사귀어봤는지, 집안에 돈은 얼마나 있는지, 임신한 적은 있는지 동거한 적은 있는지 그런 질문들을 계속 하시는데 제가 너무 당황해서 말을 더듬자 시어머니는 저에게 캥기는 게 있냐며 왜 이리 말을 뜸들여서 대답하냐고 압박하며 몰아붙이더군요. 그래서 저는 너무 급작스럽고 당황스러워서 그랬다고 이런 질문들 받을 거라곤 상상조차 못했었다고 넘어갔었죠. 그 뒤로 저에게 시어머니의 첫인상은 말 그대로 깐깐했었기에 그때부터 가시방석에 식사 내내 불편했습니다. 시어머니는 마치 저의 면접관이라도 된 거 마냥 식사 자리 내내 추궁하듯이 계속 물었고 남편은 엄마 왜 이리 깐깐하게 그러시냐면서 좀 당황해하더라고요. 그날 그 자리가 끝나고 나서 남편 역시도 당황해하며 엄마의 저런 모습 자기도 태어나서 처음 본다며 저에게 미안하다고 자기가 엄마랑 집에 돌아가서 이야기를 해보겠다고 하더군요. 남편도 사실 저랑 사귀고 1년 반이 지나서야 시어머니에게 저랑 만나기 일주일 전에 저랑 사귄다는 이야기를 했었답니다. 그 이유는 자기가 누군가랑 사귄다고 말하면 엄마가 좀 민감하게 받아들이시기도 했고 그래서 자기도 괜시리 엄마의 눈치 보는 게 싫어서 그랬다고 하네요. 뭐
그 이후로도 몇 번 만나 뵈봤지만 시어머니가 저에게 냉랭하게 대하시는 건 조금은 없어지긴 했지만 그래도 아직은 저를 탐탁치 않아 하는 걸 계속 피부로 느껴졌습니다. 같이 있기만 해도 불편한 사람이 바로 제 시어머니였거든요. 그래도 계속 만날 때마다 아주 조금씩 사이가 나아지는 것 같았고 저를 나름 이제는 챙겨주시려고도 해서 그냥 결혼하고자 했었습니다. 저희 집에서 상견례를 할 때도 시어머니는 아주 기품 있는 모습으로 나타나셔서 우아한 언행으로 저희 가족들을 녹이셨죠. 저한테도 시어머니 너무 기품 있다며 했지 저런 사람들이 화나면 무서우니까 제가 같이 살 때 최대한 별일이 없었으면 좋겠다며 저에게 충고해 주시던 부모님 그렇게 저는 결혼했습니다. 그러나 결혼하고 나서부터 제가 상상한 결혼 생활과는 전혀 다르다고 느끼게 된 건 바로 신혼여행 때부터였어요. 매일매일 시어머니에게 전화가 와서 남편에게 오늘은 어디에 갔는지 도착하면 도착했다고 연락을 해야지부터 남편이 보고 싶다며 징징대고 남편도 엄마 대체 왜 이러시냐며 마치 집에 혼자 냅두고 온 징징대는 아이를 다루는 할 정도였어요. 저랑 예전에 여행 갈 때는 그런 모습 전혀 없었거든요. 그냥 자기 전에 시어머니에게 문자 하나 보내는 정도? 근데 지금 와서 생각해보면 그때는 저랑 사귀는 걸 몰랐기 때문에 동성 친구랑 여행 갔다고 믿어서 그런 것 같기도 했습니다. 결국 신혼여행은 시모의 심각한 징징거림 때문에 시모 달래줄 선물 사느라 시간 다 쓰고 방에 들어와서는 시모랑 통화하느라 또 시간 흐르면서 다 쓰고 뭐하면 사진 찍어서 보내야 되고 제가 그래서 참다 너무 속상해서 남편에게 말했습니다. 아니 이게 무슨 신혼여행이냐고 제가 화까지 내서야 저의 눈치를 보며 조금은 덜하게 행동하는 남편을 보면서 신혼여행부터 벌써 머리가 아파오더라고요. 그렇게 신혼여행을 마치고 저희 신혼집이자 남편 본가의 집으로 갔었죠. 물려받은 집으로 살던지라 집 크기는 신혼집이라고 부르기에는 넉넉할 정도로 컸습니다. 방 4개에 거실 1개가 있었거든요. 안방은 시모가 쓰고 있었고 저희는 두 번째 방에서 신혼방을 차려놨었습니다. 처음 한 달은 저랑 남편이랑 잘 지냈습니다만 제가 꿈꿔왔던 신혼의 달달함? 이런 건 하나도 없었어요. 그 집에만 가면 시모가 저를 빤히 쳐다보고 눈치 주는 게 진짜 숨막혀서 죽을 것 같았어요. 회사 일로도 바빠 죽겠는데 일 마치고 들어가면 시모가 저를 계속 말도 없이 쳐다만 봅니다. 이유도 없습니다. 오히려 제가 뭐라고 되물어도 아무 말도 안 하고 무시하고 절 빤히 쳐다만 봐요. 그때부터 저도 너무 답답해서 남편에게 이야기를 해서 그런 이야기를 나누어도 남편이 말할 때면 오히려 저를 이상한 사람 취급하는 시어머니 덕분에 전 남편에게 당신 없을 땐 나도 집에 안 들어가고 싶다고 말했어요. 그래서 남편 퇴근 시간에 항상 맞춰서 들어왔는데 그게 또 시어머니 눈에는 꼴 보기가 싫었나 봅니다. 하루는 남편이 잠시 밖에 나간 틈을 타서 저에게 계속 그따위로 행동하면 어떻게 되는지 한번 보라고 협박까지 하더군요. 그래서 저는 대체 제가 뭘 했길래 그러시냐고 되물어도 빤히 그저 째려보며 쳐다보기만 합니다. 회사 일에도 시달리고 집에 와서도 이렇게 숨막히게 말도 없으니 제가 잘하려고 시어머니 좋아하는 음식을 사온다던가 집에 와서 누가 시키지 않아도 남편 일부러 쉬게 하고 설것이며 집안 살림까지 싹 다 합니다. 그래도 잘했다 수고했다 말은커녕 일거리만 계속 던져주기만 하는 게 시어머니였어요. 또한 저희 부부간의 관계 신혼부부의 달달함. 이런 건 개뿔 남편이랑 결혼하고 나서 단 한 번도 그런 일은 없었고 둘이서 만난 지 2주년째라고 따로 밖에서 식사하고 온 날부터 시어머니가 대놓고 갈구기 시작하는데 그게 날이 갈수록 더욱 심해져서 저도 이제는 스트레스를 너무 받아 뭐를 먹기만 하면 속에서 올라오고 그 이후로 남편이랑 뭐 어디를 가거나 남편이 배려한다는 말조차도 꺼내기가 싫었습니다. 그걸로 또 시어머니가 얼마나 지랄할지 잘 알았으니까요. 차라리 말이라도 하지 일부러 제 옆에 다가와서 눈치를 주며 빤히 쳐다보는 게 화날 때는 노려보는 걸로 바뀌고 진짜 지금 생각해도 제 시어머니지만 미친년 그 자체였어요. 이 상황에 남편은 그것도 잘 몰라요. 시어머니는 남편 오면 하염없이 웃는 얼굴로 다가가거든요. 저도 그렇게 3달을 같이 살다 보니 이건 진짜 사람이 미쳐버릴 것 같았고 한 번은 제가 못 참아서 시모한테 따지듯 말했습니다. 어머니 제발 그만 좀 노려보라고요. 그냥 속 시원히 불만 있으시면 저에게 말을 하든가 아니 뭐가 그리 불만이냐고
저도 악에 받쳐서 소리 질러대니까 시모는 제 앞에서 갑자기 눈물을 뚝뚝 흘리면서 피해자인 척 하더라고요. 남편은 그것도 모르고 저한테 다가와서 저를 거칠게 밀치며 당신 대체 왜 이러냐고, 엄마가 무슨 말한 것도 없는데 왜 혼자서 그러냐며 말하는데 남편은 서럽게 울고 있는 지엄마만 챙기더라고요. 근데 겉보기에도 다른 누가 시어머니 우는 모습 보면 제가 정말 악독한 며느리인 것 같을 정도였습니다. 그러나 화가 난 제 입장에서는 그게 이해가 되나요? 그로 인해 남편이랑 그 문제로 계속 다툼까지 하게 되었고 결국 각방을 쓰기 시작했습니다. 저도 회사 마치고 일부러 친구들이랑 어울려서 집에 늦게 들어가고 연락도 잘 안 하는데 어느 날 집에 들어와서 남편 방에 가보니 남편이 쓰던 방이 비어있는 겁니다. 아직 안 들어왔나 싶어서 전화를 걸었더니 시모방에서 벨이 울리는 거예요. 그러더니 남편이 자다 깨서 시모방에서 나오는 겁니다. 저는 너무 당황스러워서 아무 말도 못하고 얼어있으니까 남편은 저에게 왜 그러냐고, 엄마랑 같이 자는 것도 문제냐며 둘이서 결혼 전까지도 자주 같이 잤다네요. 그래서 제가 너무 당황해하니까 남편은 저에게 당신 표정은 뭔가 사람 기분을 아주 더럽게 만든다고, 엄마랑 자는 걸 뭐 이상하게 받아들이냐며 저에게 윽박지르더라고요. 저는 순간 뭐라고 대답해야 될지 몰라서 난 잘 모르겠다 하고 그냥 방으로 들어가 갑작스런 서러움에 눈물을 흘렸습니다. 그 이후로 한번 그렇게 시모방에 들어가서 자기 시작하더니 이제는 대놓고 시모방에서 자기 시작하더군요. 시모는 그런 저를 놀리듯 남편 옆에 붙어서 어휴 내 새끼 하면서 있는데 이건 모성애가 아니라 구역질이 올라왔습니다. 서로가 서로를 그리 싫어하는데 무슨 대화가 되겠나요? 거기에 남편과 저에 대한 이간질을 계속하고 있는 시모도 싫었고 남편 놈은 나랑 결혼한 게 아니라 나랑 바람 피우다가 이제 시모한테 돌아간 거 마냥 둘이서 문 닫고 안방에서 자고 아침에 나와서 밥을 먹고 출근합니다. 이제는 내가 부인이 아니라 시모랑 남편이 원래 부인이고 저랑 잠시 놀다가 버린 느낌이 들더군요. 처음엔 모든 걸 다 내려놓고 이러다가 다시 나아지지 않을까 하면서 참아도 보았습니다. 정신과도 다녀보고요. 근데 그 인간들은 그런 저를 이젠 아예 신경 끄고 밖으로 놀러 다니고 밖에서 밥 먹고 들어오고 저를 봐도 신경도 안 쓰더군요. 결국 몇 달을 참다 저는 이대로는 안 될 것 같아서 이혼하기로 마음먹고 주변 지인들에게 모두 다 터뜨렸습니다. 친구랑 친정에 말하니 다들 미쳤다며 말하길래 남편과 시모를 불러서 당신들 제 정신인 것 같냐고 지인들이 다 이렇게 반응한다고 말을 하니 남편이 얼굴이 빨개져서 이딴 말들을 왜 사람들한테 하고 다니냐고 화를 내더군요. 그래서 제가 왜 부끄럽냐고 지가 하는 짓거리가 부끄러운 건 알긴 하나 보네. 시모랑 그 나이 처먹고 아직도 마마보이 마냥 같이 자고 조강지 쳐 놔두고 뭐 하는 거냐고 내 눈에만 더럽게 보이는 게 아니라 이것 보라고 주변 지인 사람들도 다 더럽게 보는 것 같은데 내가 이상한 건지 당신네 모자가 이상한 건지 난 이해할 수가 없다고 이럴 거면 나랑 애초에 결혼하지를 말지 뭐하러 결혼해서 멀쩡한 여자 이렇게 정신병자 만들려고 하냐고 네가 하는 게 효도인 것 같지? 그냥 넌 미친놈일 뿐이야. 그리고 시어머니한테도 말했습니다. 어머니 정신 차리세요. 내가 보기엔 당신이 죽어야 아들이 똑바로 살 것 같다고 아님 평생 죽을 때까지 아들 끼고 둘이서만 살으라고 멀쩡한 여자 며느리로 들여서 미친 여자 만들지 말고. 정말 맘 같아서는 당신들 전부 다 감옥에 쳐놓고 싶은 마음밖에 없지만 당신네들한테 사기 결혼당한 거 어디 가서 하소연하며 말해봐야 나만 쪽팔릴 테니 아무튼 나는 너 같은 놈이랑 이제 정냄이 떨어져서 이혼할 거라고 말하며 집안에 제 물건 챙겨서 친정으로 돌아왔는데 남편 놈은 친정까지 찾아와서 앞에 무릎 꿇고 뭐라더라. 자기가 엄마랑 너무 친하게 지낸 게 저에게 마음의 상처를 줄지 몰랐다며 눈물 흘리면서 연기하는데 진짜 눈곱만큼도 가문이 안 생기더군요. 저는 저희 부모님께 말하길 사람은 고쳐 쓰는 게 아닌데 저놈이 저렇게 연기하는 모습만 봐도 마음이 떠나서 아무 생각도 안 든다고 정말 혹여라도 임신해서 애라도 낳았으면 큰일 날 뻔했다며 남편 놈을 쫓아보내고는 현재 이혼 소송 중입니다. 진짜 쪽팔린 거 알면 합의 이혼이라도 해줄 줄 알았는데 제가 결혼할 때 들고 온 돈들로 사게 된 가전제품들 뭐 제가 씻고 어쩌고 하면서 어떻게든 돈 안 주려고 해서
그거 가지고 이놈이랑 아직도 소송 중이네요. 모든 호러머니분들 자식들이 모두가 이렇지는 않겠지만 진짜 어쩌다 제가 이런 놈이랑 만났는지 지긋지긋하고 생각만 해도 심란하네요. 안녕하세요. 30대